หวัดดีจ้า ครับ สวัสดีครับ อ๋อ หนุ่มเมืองยศ ครับ สวัสดีครับผม อยู่ดีสำบายเนาะจ้า ครับ เป็นจังได๋ มันเป็นตาซังแท้เลขนี่หือ โอ้ย เรียกว่าโค้งสุดท้าย โค้งสุดท้ายบ่ได้ลงให้พี่น้องเบิ่งเนาะ 915 แหม ให้มาเม็ดเดียวแหม ครับ เม็ดเดียวครับ จับตาดีๆ เลขชุดนี้ ได้มาจากไสล่ะค่ะ โค้งสุดท้ายน่ะ เลขของผม ผมสามอาจารย์ร่วมกัน จ้า นั่นเลขวิ่งชุดนี้มันเข้ามาเก้างวดกัน วิ่งตัวเดียวนี่ งวดก่อนผมก็ออกไปหลายช่องอยู่เด้ มันทำให้เป็นเลขที่เลข 1 จับคู่ 614 เสียดายเนาะ มื้อโค้งสุดท้ายสาบานาบ่ได้โทรหาเนาะ ครับ แต่ว่าผมส่งให้ทุกช่องอยู่มื้อน่ะ จ้า โอ้ ผู้เพิ่นรอโค้งสุดท้ายนี่แสดงว่าเพิ่นโชคเพิ่นหมานตัวกะซั่น ครับ ช่องดอลลาร์นะครับ เพิ่นติดตามเลขสายด่วนของผมนี่ จ้า เลขวิ่งสายด่วนนี่ ค่ะ ดอลลาร์พารวย เพิ่นมาสองงวดแล้วครับ จ้า ครับ ค่ะ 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 แต่ว่างวดนี้เป็นจังได๋เฮา ครับ งวดนี้กับงวดว่างหันก็คือผมเว้าแหละ ผมบ่มีเวลาปานใดนะครับ ว่างหัน จ้า การคำนวณก็บ่ปานใดผมว่า แม่นอยู่ค่ะ งวดนี้ก็มีหาให้ล่ะครับ งวดนี้ ค่ะ งวดว่างหันว่าอยู่ ทั้งเสีย ทั้งออนี่สิยากเกี่ยวข้าวยากหลายแนวหลายอย่าง สาบานาก็ว่าอยู่เด้ ตามที่เฮาลงคลิปไปเนาะ จ้า แม่นครับ งวดนี้ก็เอาแก้ตัวใหม่บ่เป็นหยัง สู้ใหม่ ก็รอโค้งสุดท้ายมันจังได๋คะ แม่นสาบานา จังได๋ จ้า งวดนี้ให้รอโค้งสุดท้ายเด้อครับ เลขวิ่งสายด่วน ผมสิใส่ว่าเลขวิ่งสายด่วนครับ จ้า ก็สิรอจับตา สิให้แบ่งปันพี่น้องเนาะ ก็บ่ได้ลงโค้งสุดท้ายให้เบิ่งเนาะค่ะ ครับ จ้า เอา งวดนี้ไปค่ะ งวดวันที่ 16 เฮาตามต่อคือเก่าจ้า ครับ สำหรับงวดนี้นะครับ วันที่ 16 นะครับ ผมวิ่งไปที่ 4 กับ 2 นะครับ วิ่งไป 4 กับ 2 จ้า ครับ เน้นที่เลข 2 ครับงวดนี้ โอ้ ฟันไปที่ 2 ครับ จ้า แล้วก็พร้อมกับจับคู่พร้อมเนาะครับเนาะ เอาเป็นลงคลิปเดียวกันไปเลยนะครับ ค่ะ แล้วคลิปต่อๆไปคือใกล้วันหวยออก จังมาติดตามของเลขวิ่งสายด่วนนะครับ ค่ะ เช้าของวันหวยออกนะครับ จ้า ครับ สำหรับจับคู่นะครับ ผมก็จับให้ไปที่ 45 45 46 46 47 47 ครับ แล้วก็ 52 52 62 62 72 ครับ 72 ครับ ตัวขีดตัวเน้นก็คือ 62 กับ 72 ครับ 62 กับ 72 จ้า ครับ สามตัวนะครับ จ้า 962 962 672 นะครับ 672 ครับ จ้า นี่เป็น สามตัวนี่เน้นให้ตัวใดจ้ะ สามตัวนี่ สามตัว 672 ครับ 672 จ้ะ 672 เด้อ สามตัวจ้ะ ให้ไปหาจับฉลากกินแบ่งทิ้งไว้ เอาไปจับครับ เลขชุดๆนี่ผมว่ามีโอกาส เข้าแล้ว เข้า สามตัวบน ครึ่งหนึ่งคือกันนะครับ เออ แสดงว่ามั่นใจ โอกาสคนละครึ่งแท้ เนี่ย คือวางสั้น แน่นอนครับ โทรบอกชุดใดงามใดแม่นเลยครับ ตัวนี้น่ะ อัน 672 นี่ได้เข้าโครงการคนละครึ่งคัก แน่นอนครับ มั่นใจครับ 100 เปอร์เซ็นต์ จ้า ทางออฝันหยังบ่ ฝันอีหยังบ่จ้างวดนี้ บ่ครับ บ่ทันได้ฝันหยังครับ ช่วงนี้มันก็สิจ่อปีใหม่แล้วเด้อ พอได้เงินไปสร้างโบสถ์ซอยกันอีกแน่เนาะ จักหน่อยก็ว่าสิว่าผ้าป่าอีก ครับ จ้า จังใดก็พี่น้องนะครับ ถ้าบ่ บางทีอาจสิบ่ทันทางช่องนะครับ ก็ จ้า เอาทางไลน์ผมก็ได้นะครับ ทาง เดี๋ยวไอดีไลน์ เดี๋ยวคลิปนี้สาบานาสิให้ไอดีไลน์กลุ่มเนาะ เข้าไลน์กลุ่มได้บ่จ้า ครับ เอาฟรีครับ ไลน์กลุ่มนะครับ สำหรับเอฟซีที่ติดตามนะครับ เพราะว่าเลขสายด่วนนี่ มันสิมาช่วงเช้าวันหวยออกครับ อ๋อ มาคือมาช่วงเช้า เช้าคือช่วงสายๆแน่จักหน่อยแม่นบ่จ้า ครับ อ๋อ บางทีก็ตอนไอ้พวกผมปรึกษากันค่อนวันว่าจังใดว่าจังใดนะครับ โอ้ มันหลาย แสดง หลายอาจารย์ครับ ร่วมกันอยู่นี่ แสดงว่า ระหว่างผมแล้วก็อีกอาจารย์อีกสองท่านนะครับ มาวิเคราะห์กันนะครับ อ๋อ คือสามอาจารย์นี่สิมาวิเคราะห์กัน ประชุมกันก่อนว่าเถาะ ก่อนหวยออกนี่ แม่น ม่นครับ อ๋อ แล้วค่อยสิปล่อยออกมาว่าตัวใดจับมา คือวางหันคือ 915 ให้มาคือตัดเล่นแม่นบ่ค่ะ เข้าไปที่ 91 เนาะ ครับ งวดก่อนนี่ก็ 614 นะครับ จ้า สำหรับเอฟซีผมส่วนตัวที่เพิ่นทักผมมา มื้อว่าหวยออกผมก็ส่งให้นะครับ จ้า หลายงวดแล้วสำหรับเลขวิ่งนะครับ สำหรับผมสิบ่จับคู่ ผมก็มาจับคู่สองงวด สองงวดนี่นะครับ จ้า งวดทุกงวดน่ะผมสิจับเลขวิ่งสายด่วนนี่ตัวเดียวนะครับ จ้า ให้สำหรับเอฟซีผมที่เพิ่นติดตามผมอยู่ตลอดนะครับ จ้า คันซั่น ออส่งไอดีไลน์กลุ่มมาให้แหน่เด้อจ้า เดี๋ยวสิปักให้ในคลิปนี้ล่ะ ให้พี่น้องแฟนช่อง เอฟซี ครับ ค่ะ แม่นว่าเพิ่นอยากได้ส่วนตัวก็สามารถทักไป แต่ว่าเข้าไลน์นี่บ่เสียเงินเนาะ คือฟรี บ่ครับ บ่ จ้า ฟรีครับ เข้าฟรีเด้อจ้าเด้อ สมมุติว่านอกเหนือจากบางทีเลขเข้าเลขหยังกะแล้วแต่พี่น้องนะครับ ส่วนนั้นส่วนนั้นนะครับ ผมบ่ได้เรียกร้อง จ้า อันนั้นก็ส่วนตัวเลยเนาะค่ะ มีน้ำใจกะบ่เป็นหยังนะครับ บ่มีกะบ่เป็นหยังคือกันนะครับ จ้า แต่ว่าก็เข้ากลุ่มฟรี คือเข้ากลุ่มเป็นไอดีไลน์กลุ่มเนาะค่ะเนาะ ครับ เวลาผมส่งก็สิได้รวดเร็วทันใจก็สิถึงนะครับ ถึงเอฟซีนะครับ จ้า บางเทื่อเฮาลงในช่องมันด่วน มันก็เลยสิบ่ บางเทื่อก็บ่เด้งขึ้น บ่ทันจั่งซี้ แม่นจ้า แม่นจ้า ส่วนมาก เสียโอกาสไป แต่เลขเฮามันเข้ามันเดินนะครับ แม่นจ้า แล้วบางครั้งผมน่ะ ผมตามพวกผมที่คำนวณกันมา คุยกันมานี่ ประมาณแปดเก้างวดแล้วครับ ผมว่าใช้ได้นะครับ ชุดนี้ จ้า คือวิเคราะห์หลายๆ อาจารย์ใส่กันจั่งซี้แม่จ้า แม่น แล้วก็ ครับ ปล่อย แม่น ค่ะ งวดที่ผ่านมา ผมจับไปให้เขาเจ้าที่เลข 9 กับเลข 5 ครับ จ้า ค่ะ เลข 1 นั่นที่เพิ่นวิ่งมาเอามาเสียบของผมนะครับ งวดก่อนนี่ผมให้ไปที่เลข 6 กับเลข 4 นะครับ เพิ่นเอาเลข 1 เพิ่นได้มา 1 ก็เลยเสียบเข้าไปเป็น 614 งวดก่อนนี่ครับ จ้า คือรอมื้อเลขออกเลยแม่นบ่จ้า ที่วิเคราะห์ได้มาแบ่งปันเม็ดเดียวนี่ แม่นครับ คือต้องให้ว่าง่ายๆ ว่าให้เลขวิ่งเลขดังเลขอิหยังเพิ่นหยุดนิ่งก่อนนะครับ อาจจะมีการเปลี่ยนแปลงอิหยังนะ จ้า ก็อย่าลืมเด้อ ส่งไลน์กลุ่มมาให้นำแหน่ ครับ จ้า แต่ว่าบ่ได้ยากหลานแล้วแม่นบ่ค่ะ เดี๋ยวนี้ ก็ไปส่งหลานเขาก็มาเลยครับ ว่างั้น โอ้ ก็ยังยากหลานคือเก่า ก็ยากหลายแนวหลายอย่าง เข้าใจอยู่ทางออเนาะ ครับ ค่ะ เอา คันบ่เป็นหยังให้เพิ่นไปจอบเบิ่งก่อน สำหรับตัวเลขก็ให้ไปจับสลากกินแบ่งทิ้งไว้ก่อนเนาะ ครับ สำหรับตัวเน้นของผมไปหยิบสลากกินแบ่งไว้เลยนะครับ เพราะว่าผมว่ามีโอกาสเข้าโครงการคนละครึ่งหรือแน่นอนนะครับ ค่ะ มันสิซื้อบ่ได้เนาะ ครับ จ้า เอา กะซั่น บ่เป็นหยัง บ่รบกวนเวลา ฝากหยังถึงพี่น้องแหน่จ้า ออหนุ่มเมืองยศ ครับ ก็ขอบคุณนะครับ สำหรับเอฟซีนะครับ ที่ติดตามผมนะครับ ก็ให้กำลังแรงใจมาโดยตลอดนะครับ ผมก็สิทำดีที่สุดนะครับ สำหรับเอฟซีนะครับ ได้ตัวใดดีๆ เด็ดๆ ผมก็สิส่งให้แฟนคลับเอฟซีนะครับ สำหรับคลิปนี้ลงไว้ก็ส่ำนี้ก่อนนะครับเนาะ เอาไว้คลิปหน้า โอกาสหน้าพ้อกันใหม่นะครับ ค่ะ สวัสดีครับ สวัสดีจ้า